އައްސަލާމު ޢަލައިކުމް. ވާރުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް މަރުޙަބާ. މި ހަފްތާގެ އަޅުން ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ޖީއެސްޓީއާ ގުޅުންހުރި މައުލޫމާތުކޮޅެއް ގެނެސްދިނުމަށްޓަކާ. ވާރު މި ޕްރޮގްރާމް މެދުވެރިކޮށް މިހާތަނަށް ޖީއެސްޓީއާ ގުޅޭ ތަފާތު ގިނަ މައުލޫމާތުތަކެއް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެވިފަވާނެ. އަޅުމެންގެ އުއްމީދަކީ މި ޕްރޮގްރާމް މެދުވެރިކޮށް އާއްމުންނާ އަދި ވިޔަފާރިވެރިން ވެސް ޓެކްސްތަކަށް ހޭލުންތެރިވުން. މި ހަފްތާގެ ޕްރޮގްރާމްގަ ޖީއެސްޓީއަކީ ރާއްޖޭގަ ވިޔަފާރި ކުރާ ފަރާތްތަކުގެ ތެރެއިން ޖީއެސްޓީއަށް ރަޖިސްޓްރީ ކުރުމަށް ލާޒިމްވާ ފަރާތްތަކާ އަދި އަމިއްލަ އިޚްތިޔާރުގަ ޖީއެސްޓީއަށް ރަޖިސްޓްރީ ކޮށްފަވާ ފަރާތްތައް މެދުވެރިކޮށް، މުދާ ނުވަތަ ޚިދުމަތް ލިބިގަންނަ ފަރާތްތަކުގެ އަތުން ނަގާ ޓެކުހެއް. އެއްވެސް ވިޔަފާރިއަކުން މުދާ ނުވަތަ ޚިދުމަތް ފޯރުވާދޭއިރު ޑިސްކައުންޓެއް ދޭނަމަ، އެ މުދާ ނުވަތަ ޚިދުމަތުގެ އަގެއްގެ ގޮތުގަ ބެލެވޭނީ އެ ޑިސްކައުންޓް އުނިކުރުމަށް ފަހު ދެން ނެގޭ އަދަދު. އެގޮތުން ޖީއެސްޓީ ހިސާބު ކުރާއިރުވެސް ނަންގަވާނީ ޑިސްކައުންޓް އުނިކުރުމަށް ފަހު ދެން އެ އަންނަ އަދަދެއް. ކޮބާ ދެވަނަ ގޮތަކީ؟ ދެވަނަ ގޮތަކީ މުދަލުގެ އަގުގެ މައްޗަށް 6% އިތުރުކުރުން. ސޭޓު އެ ކުލަފަރި ތި ވިއްކަނީ އެގޮތަށް. ކުލަފަރީގެ އަގުގެ މައްޗަށް 6% އިތުރުކޮށްގެން. އަދި ބުނަންތަ؟ އަގުޖަހާއިރު މިތަނުގަ މިހިރި ހުރިހާ މުދަލެއް އަގުޖަހަން ޖެހެނީ އެއްގޮތަކަށް. އެކި މުދަލުގެ އެކި ގޮތަށް އަގު ޖަހައިގެން ނުވާނެ. މިގޮތުން ޖަރުމަނު ވިލާތުން އުފައްދާ އިލެކްޓްރިކް ކާރުތައް އިތުރަށް ތަރައްގީކޮށް ފުރިހަމަ ކުރުމަށްޓަކާ، ޖަރުމަނު ސަރުކާރުން އިލެކްޓްރިކް ކާރު އުފައްދާ ފަރާތްތަކުގެ ރިސާޗް އެންޑް ޑިވެލޮޕްމަންޓުން ފަންޑު ކުރޭ. މިގޮތުން 2011 ވަނަ އަހަރު އެކަނިވެސް ޖަރުމަނު ސަރުކާރުން މިކަމަށް 1 ބިލިއަން ޔޫރޯ ޚަރަދު ކުރެވިފައިވޭ. މި ހަފްތާގެ ރިޕޯޓް މި ހާއްސަ ކޮށްލަނީ މުދަލާ ހިދުމަތުން އަގު ނެގޭނެ އުސޫލަށް. މިގޮތުން ސިސްޓަމް ގެންގުޅުއްވާ ފަރާތްތަކާ އަދި އަތުން ލިޔުއްވައިގެން ވިކުރާ ބަލަހައްޓަވާ ފަރާތްތައް އެބޭފުޅުން ވިއްކާ މުދަލާ ހިދުމަތުގަ އަގު ޖައްސަވާނެ އުސޫލް މި ރިޕޯޓުން އެނގެންދާނެ. ޖީއެސްޓީއަކީ ރާއްޖޭގަ ވިޔަފާރި ކުރާ ފަރާތްތަކުގެ ތެރެއިން ޖީއެސްޓީއަށް ރަޖިސްޓްރީ ކުރުމަށް ލާޒިމްވާ ފަރާތްތަކާ އަދި އަމިއްލަ އިޚްތިޔާރުގަ ޖީއެސްޓީއަށް ރަޖިސްޓްރީ ކޮށްފަވާ ފަރާތްތައް މެދުވެރިކޮށް، މުދާ ނުވަތަ ޚިދުމަތް ލިބިގަންނަ ފަރާތްތަކުގެ އަތުން ނަގާ ޓެކުހެއް. ޖީއެސްޓީގެ ގޮތުގަ އެއްވެސް ފަރާތެއްގެ އަތުން ފައިސާ ނެގޭނީ ޖީއެސްޓީއަށް ރަޖިސްޓްރީ ކޮށްގެން މުދާ ނުވަތަ ޚިދުމަތް ފޯރުވައިދޭ ފަރާތްތަކަށް. އަދި އެފަދަ ވިޔަފާރިތަކަށް ދޫކުރެވިފަވާ ޖީއެސްޓީއަށް ރަޖިސްޓްރީ ކުރިކަމުގެ ސެޓްފިކެޓް ކަސްޓަމަރުންނަށް ފެންނާނޭހެން ވިޔަފާރި ކުރާ ތަނުގަ ބެހެއްޓިފާ ހުންނަން ވާނެ. ވިޔަފާރިތަކުން ފޯރުވައިދޭ މުދާ ނުވަތަ ޚިދުމަތުގެ އަގު ކަސްޓަމަރުންނަށް ފެންނާނޭހެން ހާމަކުރެވިފާ ހުންނަން ޖެހޭ. އަދި ޖީއެސްޓީ ޤާނޫނު ތައާރަފް ކުރެވުމާ ގުޅިގެން، ޖީއެސްޓީއަށް ރަޖިސްޓްރީ ކޮށްފައިވާ ވިޔަފާރިތަކުން ޖީއެސްޓީ ނަގާ އުސޫލު ކަސްޓަމަރުންނަށް ހާމަކުރެވިފާ ހުންނަން ޖެހޭ. އޭގެ މާނަޔަކީ، އެ ވިޔަފާރިން ޖީއެސްޓީ ނަގަނީ އަގުގެ މައްޗަށް ޖީއެސްޓީ އިތުރުކޮށްގެންކަން ނުވަތަ އަގުގެ ތެރޭގަ ޖީއެސްޓީއަށް ވާ އަދަދު ހިމަނައިގެންކަން ކަސްޓަމަރުންނަށް ހާމަކުރެވިފާ ހުންނަން ޖެހުން. ޖީއެސްޓީއަށް ރަޖިސްޓްރީކޮށްފައިވާ ވިޔަފާރިތަކުން ފޯރުވައިދޭ މުދާ ނުވަތަ ޚިދުމަތުގަ އަގުޖެހުމުގެ ސޮފްޓްވެއާ ބޭނުންކޮށްގެން ލިޔެކިޔުންތައް ބަލަހައްޓާ ފަރާތްތަކުންނާ، ސޮފްޓްވެއާ ބޭނުން ނުކޮށް ހިސާބުތައް ބަލަހައްޓާ ފަރާތްތަކުން އަމަލުކުރަންޖެހޭ ގޮތް ތަފާތު. މިގޮތުން ސޮފްޓްވެއާ ބޭނުން ނުކޮށް ހިސާބުތައް ބަލަހައްޓާ ވިޔަފާރިތަކުން އެފަރާތްތަކުން ފޯރުވައިދޭ ޚިދުމަތުގަ ނުވަތަ މުދަލުގަ އަގުޖަހަންވާނީ ޖީއެސްޓީއަށް ވާ އަދަދު އޭގަ ހިމަނައިގެން. ނަމަވެސް ސޮފްޓްވެއާ ބޭނުން ކުރާ ފަރާތްތަކުން އަގުޖެހުމުގަ އަގުގެ ތެރޭގަ ޖީއެސްޓީގެ އަދަދު ހިމަނައިގެން ނުވަތަ އަގުގެ މައްޗަށް އިތުރުކޮށްގެން ވެސް ޖީއެސްޓީ ނެގިދާނެ. މިސާލަކަށް، ސޮފްޓްވެއާ ބޭނުންކުރާ ޖީއެސްޓީއަށް ރަޖިސްޓްރީ ކޮށްފަވާ ފިހާރައެއްގަ ވިއްކަން ހުރި ބޫޓެއްގެ އަގަކީ 200 ރުފިޔާ. ސޮފްޓްވެއާ ބޭނުންކުރާ ފިހާރައަކަށްވާތީ ބޫޓުގެ އަގުގަ ޖީއެސްޓީއަށްވާ 12 ރުފިޔާ ހިމަނައިގެން ނުވަތަ ނުހިމަނާވެސް ޖެހިދާނެ. ޖީއެސްޓީއަށްވާ 12 ރުފިޔާ އަގުގަ ނުހިމަނާނަމަ، ބޫޓުގެ އަގަށްވާނީ 200 ރުފިޔާ. އަދި އަގު ޖަހާފައިވަނީ ޖީއެސްޓީ ނުހިމަނާކަން އެނގޭފަދަ ލިޔުމެއް ކަސްޓަމަރުންނަށް ފެންނާނޭހެން ބެހެއްޓިފާ ހުންނަން ވާނެ. އަގު ޖަހާފަވާ މި އުސޫލު ފެންނަން ހުރުމުން، ބޫޓުގަ ޖަހާފަވާ އަގުގެ އިތުރުން ޖީއެސްޓީ ދައްކަން ޖެހޭކަން ކަސްޓަމަރުންނަށް ވެސް އެނގިގެން ދާނެ. ނަމަވެސް، ސޮފްޓްވެއާ ބޭނުން ނުކޮށް ހިންގާ ޖީއެސްޓީއަށް ރަޖިސްޓްރީ ކޮށްފަވާ ފިހާރައެއްގަ ހުންނަ މުދަލުގަ އަގު ޖަހާފަ ހުންނަންވާނީ ޖީއެސްޓީ ހިމަނައިގެން. އެހެންކަމުން މިފަދަ ފިހާރައެއްގަ ވިއްކަން ހުރި ބޫޓެއްގެ އަގަކީ 200 ރުފިޔާ ނަމަ، ވިއްކާ އަގުގެ މައްޗަށް ޖީއެސްޓީގެ 6% އިތުރުކުރުމުން ބޫޓު ވިއްކާ އަގަކަށްވާނީ 212 ރުފިޔާ. މި ފިހާރާގަ ސޮފްޓްވެއާ ބޭނުން ނުކުރާތީ، ބޫޓުގަ އަގު ޖަހާފަ ހުންނަންވާނީ ޖީއެސްޓީ ހިމަނައިގެން އަންނަ އަގު ކަމަށްވާ 212 ރުފިޔާ. އަދި އަގު ޖަހާފައިވަނީ ޖީއެސްޓީ ހިމަނައިގެންކަން އެނގޭނެ ފަދަ ލިޔުމެއް ކަސްޓަމަރުންނަށް ފެންނާނެހެން ބެހެއްޓިފަ ހުންނަން ވާނެ. ޖީއެސްޓީ ނެގުމުގެ ޤާނޫނުގެ ދަށުން ސުންރޭޓުގަ ޖީއެސްޓީ ނެގޭ މުދަލާ ޚިދުމަތާ އަދި އިސްތިސްނާވާ މުދަލާ ޚިދުމަތްތަކެއް ކަނޑައެޅިފަވޭ. މިފަދަ މުދާ ނުވަތަ ޚިދުމަތުން ޖީއެސްޓީއެއް ނުނެގޭނެ. އަދި ސުންރޭޓުގަ ޖީއެސްޓީ ނެގޭ މުދަލުގެ ލިސްޓު ކަސްޓަމަރުންނަށް ފެންނާނޭހެން ވިޔަފާރި ކުރާ ތަނުގަ ބެހެއްޓިފަ ހުންނަން ވާނެ. އޮކްޓޯބަރު 2012ގެ ޓޫރިޒަމް ޓެކްސް ދައްކަންޖެހޭ އެންމެ ފަހު ތާރީޚަކީ 15 ނޮވެމްބަރު 2012. އެހެން ހަފްތާތަކެކޭ އެއްފަދައިން މި ހަފްތާގެ މައުޟޫޢާ ގުޅޭގޮތުން ވެސް އިތުރު މައުލޫމާތު ހޯދާލުމަށް އަޅުގަނޑު މި ބައްދަލުކޮށްލަނީ މީރާގެ ބޭފުޅަކާ. މިގޮތުން މި ހަފްތާގެ ޕްރޮގްރާމްގެ މައުލޫމާތު ދެއްވަން ވަޑައިގެން މިއިންނެވީ މީރާގެ ޑިރެކްޓަރ ޕްލޭނިން އެންޑް ރިސާޗް އަސްމާ ޝަފީޢު. އަސްމާ، ޕްރޮގްރާމަށް މަރުޙަބާ. ހޮޓާ ރެސްޓޯރެންޓް ފަދަ ތަންތަނުން ހިދްމަތް ދޭއިރު އެބަ ސަރވިސް ޗާޖެއް ނަގާ، އެހެން ނޫންތޯ؟ މި ސަރވިސް ޗާޖުން ޖީއެސްޓީ ނެގޭނެތޯ؟ ޖީއެސްޓީއަކީ މުދަލާ ހިދުމަތުން ނެގޭ ޓެކުހަކަށް ވެފަ، ސަރވިސް ޗާޖް މި ބެލެވެނީ ހިދުމަތުގެ އަގުގެ ބައެއްގެ ގޮތުގަ. އެގޮތުން ހޮޓާ އަދި ރެސްޓޯރެންޓް ނުވަތަ އެނޫންވެސް ހިދުމަތްދޭ ތަންތަނުން އަގުގެ މައްޗަށް މި ނެގޭ ސަރވިސް ޗާޖުން ޖީއެސްޓީ ނެގޭނެ. އެހެން ނަމަވެސް، ބައެއް ކަސްޓަމަރުން ޓިޕްސްގެ ގޮތުގަ ދޭނެ އިތުރު ފައިސާ ބައެއް ރެސްޓޯރެންޓް ކަހަލަ ތަންތަނަށް ގޮއްސަ، އެފަދަ އަމިއްލަ އިހްތިޔާރުގެ ކަސްޓަމަރުން ދޭ ޓިޕްސް ނުވަތަ ދެން ޓިޕްސްގެ ގޮތުގަ ދޭ ފައިސާއިން ޖީއެސްޓީއެއް ނުއެއް ނެގޭނެ. ވިޔަފާރިތަކުން ޑިސްކައުންޓް ދޭއިރު، ޓެކްސްއަށް ވާ އަދަދު މި ކަލްކުލޭޓް ކުރަން ޖެހެނީ ނޫނީ ހިސާބު ކުރަން މި ޖެހެނީ ޑިސްކައުންޓް ދިނުމުގެ ކުރިންތޯ ނުވަތަ އޭގެ ފަހުންތޯ؟ އެއްވެސް ވިޔަފާރިއަކުން މުދާ ނުވަތަ ހިދުމަތް ފޯރުވާދޭއިރު ޑިސްކައުންޓެއް ދޭނަމަ، އެ މުދާ ނުވަތަ ހިދުމަތުގެ އަގެއްގެ ގޮތުގަ ބެލެވޭނީ އެ ޑިސްކައުންޓް އުނިކުރުމަށް ފަހު ދެން ނެގޭ އަދަދު. އެގޮތުން ޖީއެސްޓީ ހިސާބު ކުރާއިރުވެސް ނަންގަވާނީ ޑިސްކައުންޓް އުނިކުރުމަށް ފަހު ދެން އެ އަންނަ އަދަދެއް. ވިޔަފާރި ކުރާ ފަރާތްތަކުން މުދާ އިސްތިހާރު ކުރުމުގެ ގޮތުން ނޫނީ ޕްރޮމޯޝަނެއްގެ ދަށުން ބައެއް ފަހަރު ހިލޭ މުދާ ބައްސަވާ، އެހެން ނޫންތޯ؟ މިގޮތަށް ހިލޭ ދޫކުރާ މުދަލުން ޖީއެސްޓީ ނެގޭނެތޯ؟ ކޮމްޕްލިމެންޓްރީ އުސޫލުން ނުވަތަ ހިލޭ ފޯރުވައިދޭނެ ހިދުމަތް. މިސާލަކަށް، ރޯދަ މަސް ތެރޭގަ ވަކި އަދަދަކަށް ވިޔަފާރި ކުރުމުން ބައެއް ފަރާތްތަކުން ދޭނެ ހިލޭ ކޮންމެސް އެއްޗެއް. މިސާލަކަށް، 100 ރުފިޔާގެ މުދާ ގަނެފި ކަމަށް ވަންޏާ ހިލޭ ޖޫސް ފުޅިއެއް ލިބިދާނެ. އެއީ ހިލޭ އެފަރާތަށް ދޭ އެއްޗެއް. އެހެން ކަމަށް ވަންޏާ އޭގެންނެއް ޖީއެސްޓީއެއް ނުއެއް ނެގޭނެ. އެއީ މި ޖީއެސްޓީ ނުނެގެނީ ވިޔަފާރި ޕްރޮމޯޓް ކުރަން ނުވަތަ ވިޔަފާރީގެ ބޭނުމަށް އެފަރާތްތަކުން ފޯރުކޮށްދޭ މިފަދަ ހިދުމަތްތަކަށް. އެހެންކަމުގަ ވާނަމަ، ހިލޭ ފޯރުވައިދޭ މުދަލު ތެރެއިން ކޮންކަހަލަ މުދަލަކުންތޯ ޖީއެސްޓީ ނެގޭނީ މި؟ އަޅުން މި ދެންނެވި ގޮތަށް، ހިލޭ ފޯރުވައިދޭ މުދާތަކުގެ ތެރެއިން ޖީއެސްޓީ ނުނެގެނީ ވިޔަފާރި އިސްތިހާރު ކުރުމަށް ނުވަތަ ވިޔަފާރީގެ ބޭނުމަށް ކުރާ މިފަދަ، ފޯރުވައިދޭ މިފަދަ ހިދުމަތްތަކުން. އެހެން ނަމަވެސް، އެނޫން ހިދުމަތެއް ނުވަތަ މުދަލެއް ފޯރުވައިދޭ ކަމުގަ ވަންޏާ އެފަރާތަކުން ޖީއެސްޓީ ހިމަނަން ޖެހޭނެ އެ މުދަލެއް ވިއްކާއިރު. މިސާލަކަށް، ރައްޓެއްސަކު އައިމަ ސޮފްޓް ޑްރިންކެއް އެފަރާތަށް ދިނީ. އެއީ ހިލޭ ފޯރުވައިދިން އެއްޗެއް ކަމުގަ ވީ ނަމަވެސް، ޖީއެސްޓީ ހިސާބު ކުރާއިރު، އެފަރާތަކުން އެ އާއްމުކޮށް އެ ވިއްކަން ހުންނަ އަގު ހިމަނައިގެން ޖީއެސްޓީ ހިސާބު ކުރަން ވާނެ. ޓެކްސް އިންވޮއިސް ނުވަތަ ބިލެއްގަ މި ހިމެނެނީ ޖީއެސްޓީ ނެގޭ މުދަލަކާ ޖީއެސްޓީ ނުނެގޭ މުދަލެއް. މިސާލަކަށް ކަމަށް ކިޔާނަމަ، 6%ގެ ޖީއެސްޓީ ނެގޭ މުދަލެއް ގޮތުން މި ނަގަނީ ޝޭމްޕޫ ފުޅިއެއް. ދެން މި ނަގަނީ ފިޔާ ކިލޯއެއް. ފިޔާ ކިލޯއަކީ ސުން ރޭޓްގެ ޖީއެސްޓީ ނެގޭ މުދަލެއް، އެހެން ނޫންތޯ؟ ނޫނީ ޖީއެސްޓީ ނުނެގޭ މުދަލެއް. އެހެން ކަމުގަ ވާނަމަ، ރިސީޓު ނުވަތަ ރަސީދުން ޖީއެސްޓީ ކަލްކުލޭޓް ކުރާނީ ކިހިނެއްތޯ؟ ދެ މުދާ އެއްކޮށް ދެއްތޯ ތި ގަންނަނީ. ނަމަވެސް އެއީ ޖީއެސްޓީ ނެގޭ މުދަލަކާ ޖީއެސްޓީ ނުނެގޭ މުދަލެއް. ގޮތުން ފިޔާ ކިލޯ މި ޖީއެސްޓީ ނުނެގޭ މުދާ. ދެން ޖުމްލަ އަގު، މިހާރު މިސާލަކަށް އެ ދޭތީގެ ޖުމްލަ އަގަކީ 100 ރުފިޔާ. ފިޔާ ކިލޯއެއް މި ލިބުނީ 30 ރުފިޔާއަށް. ޝޭމްޕޫ ފުޅީގެ އަސްލު އަގަކީ 70 ރުފިޔާ. އެހެންކަމަށް ވާނަމަ އެ 70 ރުފިޔާއިން ޖީއެސްޓީ ހަމައެކަނި މި ނެގެނީ 6%ގަ. އެ ރަސީދު ތައްޔާރު ކުރާއިރު، 100 ރުފިޔާއިން 30 ރުފިޔާ އުނިކުރުމަށްފަހު އަންނަ 70 ރުފިޔާގެ މައްޗަށް 6%ގެ ގޮތުގަ އެ އަންނަ އަދަދު އެއްކުރުމަށްފަހު ދެން ރަސީދުގަ ޖުމްލަ އަދަދު ޖައްސަވާނެ. ޖީއެސްޓީ ރަޖިސްޓްރީ ކޮށްފަ ހުރި ވިޔަފާރިއެއްގަ ހުރި މުދަލެއް ގެއްލުނީ ނުވަތަ ހަލާކުވީ، ކިޔަމާ، ތަރުކާރީ، ޖީއެސްޓީ ނެގޭ ތަރުކާރީ، ކެޕްސިކަމް ކަހަލަ ތަރުކާރީ ހަލާކުވެއްޖެ ނަމަ، މިފަދަ މުދަލުން ޖީއެސްޓީ ދައްކަން ޖެހޭނެތޯ؟ ކިހިނެއްތޯ މިފަދަ މުދަލަކާ މެދު ކަންތައް ކުރަން ޖެހޭނީ؟ ގެއްލޭ މުދާ ނުވަތަ ހަލާކުވާ މުދަލުން އެއްވެސް ގޮތަކަށް ޖީއެސްޓީ ދައްކާކަށް ނުއެއް ޖެހޭނެ. އެހެން ނަމަވެސް، ވިޔަފާރިވެރިޔާ ވާނެ އެފަދަ މުދާތަކުގެ ތަފްސީލް ވިކުރާގަ ހިމަނާފަ ބަހައްޓާ. އެ މައުލޫމާތު ނޯޓް ކުރަމުން ގެންދަން ވާނެ ދެއްތޯ؟ ޖީއެސްޓީ ރަޖިސްޓްރީ ކޮށްފަ ފަރާތަކުން ފޯރުވައިދިން މުދަލެއް އަނބުރާ ރައްދުކޮށްދީގެން ނުވަތަ އެ މުދަލެއްގެ މައްސަލައެއް އުޅޭތީ މި އޭގެ ޖީއެސްޓީ އޭގެ އަދަދު މި ކުޑަކޮށްދެނީ، ޑިސްކައުންޓެއް ދެނީ. އެހެންކަމުގަ ވަންޏާމުން ކިހިނެއްތޯ އެފަދަ މުދަލަކާ މެދު ކަންތައް ކުރަން ޖެހޭނީ؟ މުދަލެއް ވިއްކުމަށް ފަހު، އެ މުދަލެއް ހަލާކުވެގެން އަނބުރާ ގެނެސް، ވިއްކި އަގަށް ބަދަލު ގެންނަ ކަމަށް ވަންޏާ، ޖީއެސްޓީ މި ނަގަން ޖެހެނީ އެ ބަދަލު ގެނެވުނު އަގުން. މިސާލަކަށް، ކެމެރާއެއް ވިއްކުމަށް ފަހު، ކުޑަ ޑެމޭޖެއް އިނދެގެން އަނބުރާ ފިހާރައަށް މި ގެނައުން ޑިސްކައުންޓެއް ދީފަ މި ވިއްކަނީ. އެއީ 5000 ރުފިޔާގެ ކެމެރާއެއް ކަމަށް ވަންޏާ ޑިސްކައުންޓް މި ދެނީ 1000 ރުފިޔާގެ. ދެން މިހާރުގެ އަގަކީ 4000 ރުފިޔާ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އެ 4000 ރުފިޔާއިން ޖީއެސްޓީ ހިމެނުމަށްފަހު އެ ފަރާތެއް ހިސާބުތަކުގަ ހިމަނާނީ. ދެން ކުރިން އެ ފަރާތުން 5000 ރުފިޔާގެ އަގަށް ބަލާ ހަމަ 6%ގެ ރޭޓުން ޖީއެސްޓީ ވެސް އޮންނާނީ ހިމަނާފަ. އެހެންވީމަ އިތުރުވާ އަދަދު އެ ފަރާތަށް ދޭން ޖެހޭނެ ނެގި ޖީއެސްޓީއާ އެކުގަ. އެހެންވީމަ ބާކީ 1000 ރުފިޔާއެއް އެއަށްވާ ޖީއެސްޓީގެ އަދަދު އަނބުރާ ކަސްޓަމަރަށް ދޭން ޖެހޭނެ، އެހެން ނޫންތޯ؟ ދެއްވި މައުލޫމާތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަސްމާ. ޖީއެސްޓީއަށް ރަޖިސްޓްރީ ކޮށްފައިވާ ވިޔަފާރިވެރިން ޖީއެސްޓީ ނެގުމުގަ ގެންގުޅޭ އުސޫލު ކަސްޓަމަރުންނަށް ފެންނާނޭހެން ވިޔަފާރި ކުރާ ތަނުގަ ހާމަކުރެވިފަ ހުންނަން ވާނެ. އާދައިގެ މަތިން މިހާ ހިސާބުން މިއަދުގެ މައުލޫއަށް ތައްޔާރު ކުރެވިފައިވާ އިންފޮމޭޝަން ކްލިޕް ކޮޅެއް ބައްލަވާލުން ކިހިނެއްތޯ؟ ސޭޓު، މި ކޮލަފަރި ކިހާ ވަރަކަށް؟ ތި ކޮލަފަރި ޖީއެސްޓީއާ އެކު ތީ 132 ރުފިޔާ ބައި. ތީ އަހަރުމެން އެންމެ ފަހުން ގެނައި މުދަލުގެ ތެރޭ ހިމެނޭ އެއްޗެއް. އެންމެ ފަހުން ގެނައި އެއްޗެއްގަ ހުންނާނެ ޖީއެސްޓީއާ އެއްކޮށް އަގު ހަދާލާ. އަދި މިއުޅެނީ އަގު ޖަހާ ނުލެވިގެން. މީ 130 ދޯ؟ އާ، އެކަމް ޖީއެސްޓީ ލީމަ 137 ރުފިޔާ 80 ލާރި އަރާނެ. އެކަމަކު ސޭޓާ، ތިގޮތަށް އަގު ކިޔީމަ ކިހިނެއް ގަންނަ ގަންނަ މީހުންނަށް މުދަލުގެ އަގު އެނގޭނީ؟ ބައެއް މުދަލު ތި ހުންނަނީ ޖީއެސްޓީ ލާފަ، އަނެއް ބައި މުދަލު ތި ހުންނަނީ ޖީއެސްޓީ ނުލާ. މުދަލުގެ އަގު ޖަހަން ޖެހޭނެ ކަމާ އަގު ޖަހަން ޖެހޭ އުސޫލުތައް މީރާގެ އިޝްތިހާރުތަކުން ވެސް ކިޔާދެނީއެއް ނޫން. އަގު ޖަހަން ޖެހޭ ވަކި އުސޫލެއް އޮވޭތަ؟ އަހަންނަށް އެނގޭ ހުރިހާ އެއްޗެއްގެ އަގު. އާ ސޭޓާ، ހުރިހާ މުދަލެއްގެ އަގު ޖަހަން ޖެހޭނެ. މުދަލުގެ އަގު ޖެހޭނެ އެއްގޮތަކީ ޖީއެސްޓީގެ 6% މުދަލު ތެރޭގަ ހިމަނައިގެން އަގު ޖެހުން. މިސާލަކަށް ބަލަމާ މި ފޮތަށް. ސޭޓް ތިބުނީ ދެން މި ފޮތަކަށް އިތުރު އެއްވެސް އެއްޗެއް ނުނަގާނަމޭ. އޭގެ މާނަޔަކީ މީގެ އަގު ޖަހާ މިވަނީ ޖީއެސްޓީގެ 6% މީގެ ތެރޭ ހިމަނައިގެންނޭ. ކޮބާ ދެވަނަ ގޮތަކީ؟ ދެވަނަ ގޮތަކީ މުދަލުގެ އަގުގެ މައްޗަށް 6% އިތުރުކުރުން. ސޭޓު އެ ކުލަފަރި ތި ވިއްކަނީ އެގޮތަށް. ކުލަފަރީގެ އަގުގެ މައްޗަށް 6% އިތުރުކޮށްގެން. އަދި ބުނަންތަ؟ އަގު ޖަހާއިރު މިތަނުގަ މިހިރި ހުރިހާ މުދަލެއްވެސް އަގު ޖަހަން ޖެހެނީ އެއްގޮތަކަށް. އެކި މުދަލުގެ އެކި ގޮތަށް އަގު ޖަހައިގެން ނުވާނެ. އެހެންތަ؟ އެހެންވީމަ އަގުގެ މައްޗަށް ޖީއެސްޓީ ލާފަތޯ ހަދަންވީ؟ އަހާ ސޭޓާ، މިތާ ވިކުރާ ބަލަހައްޓަނީ އަތުން ލިޔެގެން ދޯ؟ ސިސްޓަމް ބަހައްޓައިގެން ހިސާބުތައް ބަލަހައްޓާ ފަރާތްތައް ނޫން އެހެން ފަރާތްތަކުން މުދަލުގެ އަގު ޖަހަން ޖެހެނީ ޖީއެސްޓީ ހިމަނައިގެން. ސޭޓު ވެސް ނިކަން މީރާގެ އިޝްތިހާރު ބަލާބަލަ. ފިހާރައިގަ އިންނައިރަކު ތިހާ ވަގުތެއް ނުލިބޭ. އެހެންވެއްޖެ މީރާގެ ހޮޓްލައިން 1415 ގުޅާލުން އެނގިދާނެއެއްނު. ގާނޫނެއްގެ ދަށުން ކުރާ ކަންތައް ހޯދާ ބެލުމުގެ އަހަރެންގެ ޒިންމާއެއް އޮންނާނެއެއްނު. އާ، ތިވެސް ތެދެއް. އަދި ބުނަންތަ؟ ސޭޓު މުދަލުގެ އަގު ޖަހާފަ ހުންނަގޮތް ހުރިހާ ކަސްޓަމަރުންނަށް ވެސް އެނގެންވާނެ. މުދަލުގެ އަގު ޖަހާފަ ހުރީ ޖީއެސްޓީ ހިމަނައިގެންކަން އެނގޭ ގޮތަށް މިތާ ލިޔެ ބަހައްޓަން ވެސް ވާނެ. އާ، ތިކަންތައް އިސްލާހު ކޮށްލާނަން. ޖީއެސްޓީއަށް މީރާގަ ރަޖިސްޓްރީ ނުކޮށް، ޖީއެސްޓީ ނެގުމަކީ ކުށެއް. ޖަރުމަން ވިލާތަކީ ޓެކްނޮލޮޖީ ގޮތުން ކުރިއަރާފައިވާ ގައުމެއް. އަދި މަޝްހޫރު އެތައް ފަންނާނުންތަކެއް ވެސް އުފައްދާފައިވާ ގައުމެއް. މިކަންކަމަށް ޓެކްސްގެ ނިޒާމަކުން ކުރާނެ ފައިދާތަކެއް ހުންނާނެ. އެހެންނޫންތޯ؟ ޖަރުމަން ވިލާތަކީ ދުނިޔޭގަ ތަރައްގީވެފައިވާ ގައުމުތަކުގެ ތެރެއިން ހޮވާލެވޭ ގައުމެއް. ޖަރުމަން ވިލާތުގަ ގާއިމްކުރެވިފައިވާ ޓެކްސް ނިޒާމަކީ 18 ވަނަ ގަރުނުން ފެށިގެން ގާއިމްވެފައިވާ ޓެކްސްގެ ނިޒާމެއް. ޖަރުމަން ވިލާތުގަ ސަރުކާރުގެ ތިން ލެވަލެއްގަ ޓެކްސް ތަންފީޒު ކުރެވޭ. އެއީ ފެޑެރަލް، ސްޓޭޓް އަދި މުނިސިޕަލިޓީގެ ލެވަލް. ނަމަވެސް، ޓެކްސްގެ ނިޒާމް މައިގަނޑު ގޮތެއްގަ ތަންފީޒު ކުރެވެނީ ފެޑެރަލް ސެންޓްރަލް ޓެކްސް އޮފީސް، އެފްސީޓީއޯ އިން. އެއް އާމްދަނީއަކުން ދެފަހަރު ޓެކްސް ނެގުން ނުވަތަ ޑަބަލް ޓެކްސް ނެގުނަ ނުދިނުމަށްޓަކާ 90އަށްވުރެ ގިނަ ގައުމާއެކު ޓެކްސް މުއާހަދާތަކުގަ ޖަރުމަނުވިލާތުން ސޮއިކޮށްފައިވޭ. ޖަރުމަނުވިލާތުގަ ތަންފީޒު ކުރެވެމުންދާ ޓެކުހުގެ ތެރެއިން ސަރުކާރަށް އެންމެ ގިނައިން އާމްދަނީ ލިބޭ ޓެކްސްތަކުގެ ތެރޭގަ އިންކަމް ޓެކްސް، ވެލިއު އެޑެޑް ޓެކްސް ނުވަތަ ވެޓް، އަދި ކޯޕަރޭޓް ޓެކްސް ހިމެނޭ. ޕާސަނަލް އިންކަމް ޓެކްސް ނުވަތަ އަމިއްލަ ފަރުދުންގެ އާމްދަނީ ނެގޭ ޓެކުހަކީ، ޓެކްސް ދައްކާ ފަރާތްތަކަށް ލިބޭ އާމްދަނީއަށް ބަލާ، އާމްދަނީގެ ނިސްބަތުން އިތުރުވަމުންދާ ރޭޓެއްގަ ނެގޭ ޓެކުހެއް. ޖަރުމަނުވިލާތުގަ ޕާސަނަލް އިންކަމް ޓެކްސް ނެގޭ އެންމެ މަތީ ރޭޓަކީ، ލިބޭ އާމްދަނީގެ 45%. އިންކަމް ޓެކްސްގެ ރޭޓު ކަނޑައެޅުމުގަ 18 އަހަރު ނުފުރޭ ފަރާތްތަކާ، ކައިވެނި ނުކޮށް ތިބޭ ފަރާތްތަކާ، އަދި ދަރިން ތިބޭ ފަރާތްތައް ބަލާ، އެފަދަ ފަރާތްތަކުގެ ޓެކްސްގެ ރޭޓު ފަރަގު ކުރެވޭ. ދުނިޔޭގެ ގިނަ ގައުމުތަކެކޭ އެއްފަދައިން ޖަރުމަނުވިލާތުގަވެސް މުދަލާ ޚިދްމަތުގެ އަގުން ވެލިއު އެޑެޑް ޓެކްސް ނުވަތަ ވެޓް ނެގޭ. މި ޓެކުހަކީ ޖަރުމަނުގެ ސަރުކާރަށް ދެވަނައަށް އެންމެ ބޮޑު އާމްދަނީ ލިބޭ ޓެކްސް. ޖަރުމަނުވިލާތުގަ އާއްމު ގޮތެއްގަ ވެޓް ނެގޭ ރޭޓަކީ 19%. މި ގައުމުގެ ވެޓް ނިޒާމުން ބައެއް މުދާ އިސްތިސްނާ ކުރެވިފައިވާއިރު، އަނެއްބައި މުދަލާ ޚިދްމަތުގެ ރޭޓު ވަނީ 7%އަށް ދަށްކުރެވިފަ. މިފަދަ މުދަލާ ޚިދްމަތުގެ ތެރޭގަ ކާބޯތަކެއްޗާ، ދަނޑުގޮވާމުގެ ބާވަތްތަކާ، ދަތުރުފަތުރުގެ ޚިދްމަތް ހިމެނޭ. ކޮންމެ އަހަރަކު ޓެކްސްގެ އާމްދަނީގެ ގޮތުގަ ޖަރުމަނުވިލާތަށް 500 ބިލިއަނަށްވުރެ ގިނަ ޔޫރޯ ލިބޭ. އެހެނިހެން ގައުމުތަކެކޭ އެއްފަދައިން ޖަރުމަނުވިލާތުގަވެސް ޓެކުހުން ލިބޭ އާމްދަނީ ގައުމުގެ އިޤްތިޞާދީ އަދި އިޖްތިމާޢީ ކުރިއެރުމަށް ބޭނުން ކުރެވޭ. މިގޮތުން ޖަރުމަނުވިލާތުގެ ޞިއްޙީ ޚިދްމަތް ދެވެނީ ސަބްސިޑައިޒް ކުރެވިފައިވާ ރޭޓްތަކުގަ. އަދި އެ ގައުމުގެ ސޯޝަލް ސެކިއުރިޓީ ސިސްޓަމަށް ޚަރަދު ކުރަނީވެސް ސަރުކާރުން. މި ސިސްޓަމްގެ ދަށުން އުމުރުން ދުވަސްވެފައިވާ ފަރާތްތަކުގެ ޕެންޝަނާ، ޔަތީމް ކުދިންގެ އިނާޔަތާ، ސޯޝަލް ކެއާ ދިނުމުގެ އިތުރުން ވަޒީފާ ނުލިބޭ ފަރާތްތަކަށް އެހީތެރިކަން ފޯރުކޮށްދޭ. ޖަރުމަނުވިލާތަކީ ރިސާޗް އަދި ޑިވެލޮޕްމަންޓްގެ ރޮނގުން އެންމެ ކުރިއަރާފައިވާ އެއް ގައުމު. ޖަރުމަނުވިލާތުން އުފައްދާ ތަކެތީގެ ތެރޭގަ ތިމާވެއްޓަށް ގެއްލުން ނުދޭ ތަފާތު މެޝިން އަދި ޑިވައިސް ހިމެނޭ. މިގޮތުން ޖަރުމަނުވިލާތުން އުފައްދާ އިލެކްޓްރިކް ކާރުތައް އިތުރަށް ތަރައްގީކޮށް ފުރިހަމަ ކުރުމަށްޓަކާ، ޖަރުމަނު ސަރުކާރުން އިލެކްޓްރިކް ކާރު އުފައްދާ ފަރާތްތަކުގެ ރިސާޗް އެންޑް ޑިވެލޮޕްމަންޓުން ފަންޑު ކުރޭ. މިގޮތުން 2011 ވަނަ އަހަރު އެކަނިވެސް ޖަރުމަނު ސަރުކާރުން މިކަމަށް 1 ބިލިއަން ޔޫރޯ ޚަރަދު ކުރެވިފައިވޭ. ޖަރުމަނުވިލާތުން އެ ގައުމުގެ އާޓްސް އަދި ކަލްޗަރ ކުރިއެރުވުމަށް މަސައްކަތް ކުރޭ. މިގޮތުން އެ ގައުމުގެ ފަރުދުންގެ ތެރެއިން މި ރޮނގުން ކުރިއަށްދާން ބޭނުންވާ ފަރާތްތަކަށް ޕްރޮޖެކްޓް ފަންޑިން ދިނުމުގެ އިތުރުން އެ ދާއިރާތަކުން ތައުލީމު ހާސިލްކުރުމަށް ސަރުކާރުން ގްރާންޓްސް ދެވޭ. ޖަރުމަނުވިލާތުގެ ކަލްޗަރަލް އެފެއާޒް ޑިޕާޓްމަންޓުން އަހަރެއްގެ މައްޗަށް މިފަދަ ފަންޑިންތަކަށް 20 މިލިއަން ޔޫރޯ ޚަރަދު ކުރޭ. މީގެ ނަތީޖާގެ ގޮތުން ޖަރުމަނު އާޓިސްޓުންނާ ޕަރފޯމަރުން ދުނިޔޭގެ ފާހަގަކޮށްލެވޭ ފަންނާނުންގެ ތެރޭގަ ހިމެނިފައިވޭ. ޖަރުމަނުވިލާތުގެ އެންމެ މަޝްހޫރު އެއް އުފެއްދުމަކީ އެ ގައުމުގެ ކާރުތައްކަން ޔަގީން. ޖަރުމަނުވިލާތުގެ އޮޓޯމޮބައިލް ކުންފުނިތަކުން އުފައްދާ ކާރުތަކަކީ ކޮލިޓީ ރަނގަޅު ކާރުތަކުގެ ގޮތުގަ ދުނިޔެއަށް މަޝްހޫރު ކާރުތަކެއް. އަދި މީ ޖަރުމަން ސަރުކާރާ ޖަރުމަން ފަރުދުން އެކަމަށް ފަޚުރުވެރިވާ ކަމެއް. އޮކްޓޯބަރު 2012ގެ ވިތްހޯލްޑިން ދައްކަންޖެހޭ އެންމެ ފަހު ތާރީހަކީ 15 ނޮވެމްބަރު 2012. މިހާރު މިއޮތީ ޕްރޮގްރާމް ނިންމާލާ ގަޑި ޖެހިފަ. ޓެކްސާ ގުޅޭގޮތުން އެއްވެސް މައުލޫމާތެއް ބޭނުންފުޅުވާނަމަ، މީރާގެ ހޮޓްލައިން 1415އަށް ގުޅުއްވުން މުހިއްމު. މީގެ އިތުރުން ސަޕޯޓް އީމެއިލް 1415@mira.gov.mvl ލިޔުއްވުމުން ވެސް މައުލޫމާތު ލިބިވަޑައިގަންނަވާނެ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ހަފްތާގެ ޕްރޮގްރާމުން ވެސް ތިބޭފުޅުންނަށް ޖީއެސްޓީއާ ގުޅުންހުރި މުހިއްމު މައުލޫމާތުކޮޅެއް ލިބިގެން ދިޔަ ކަމަށް. އަންނަ ހަފްތާގަވެސް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް.